హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్ ఇంగ్లీష్ టెక్ T20. ఈరోజు మనం డైలీ యూజ్ చేసే తెలుగు సెంటెన్స్ని ఇంగ్లీష్లో ఎలా చెప్పాలో తెలుసుకుందాం. ఏమైనప్పటికీ అనడానికి ఇంగ్లీష్లో ఎనీవే. ఏది ఏమైనా నేను అతనితో వెళ్ళాలి. ఎనీవే ఐ హ్యావ్ టు గో విత్ హిమ్. అతను ఏది చెప్పినా ఆమె నమ్ముతుంది. She believes him whatever he says. అతనిపై ఆమెకు అంత నమ్మకం ఉంది. She has so much faith in him. మీరు ఏది చేసినా మీ వంతు ప్రయత్నం చేయండి. వాట్ ఎవర్ యూ డూ ట్రై యువర్ బెస్ట్. మీరు ఏం చేయాలనుకుంటారో అది పర్ఫెక్ట్గా చేయండి. ఏది జరిగినా మనం ఏమీ చేయలేము అనడానికి వాట్ ఎవర్ హ్యాపెన్స్ వీ కాంట్ డూ ఎనీథింగ్. ఎక్కడైనా వేరెవర్. మనం ఎక్కడున్నా సంతోషంగా ఉండాలి. యూ షుడ్ బీ హ్యాపీ వేరెవర్ యు ఆర్. మీకు నచ్చిన చోట కూర్చోవచ్చు. యూ క్యాన్ సిట్ వేరెవర్ యు లైక్. అతను ఎక్కడ ఉన్నా నిజాయితీగా ఉంటాడు. హీ ఈజ్ ఆనెస్ట్ వేరెవర్ హీ ఈజ్. ఎప్పుడైనా వెనెవర్. మనం బీచ్కి వెళ్ళాలనుకున్నప్పుడల్లా వర్షం కురుస్తుంది అనడానికి వెన్ఎవర్ యూ వాంట్ టు గో టు ద బీచ్ ఇట్ ట్రైన్స్. ఎప్పుడు కావాలంటే అప్పుడు ఇంటికి వస్తాడు. హీ కమ్స్ హోమ్ వెన్ఎవర్ హీ వాంట్. అతను ఎప్పుడు కావాలంటే అప్పుడు వస్తాడు. ఆమె తన అన్న వాళ్ళ ఇంటికి ఎప్పుడు కావాలంటే అప్పుడే వెళ్ళాలనుకుంటారు. అనడానికి ఇంగ్లీష్లో షీ వాంట్ టు గో టు హెర్ బ్రదర్స్ హౌస్ వెన్ఎవర్ షీ వాంట్స్. ఏదైనా విచ్ ఎవర్. మీకు ఏది కావాలంటే అది తీసుకోండి. టేక్ విచ్ ఎవర్ యు వాంట్. ఎవరైనా హూ ఎవరైనా అనడానికి హూ ఎవర్. ఎవరైతే బయటికి వెళ్ళాలనుకుంటున్నారో వారు వెళ్ళవచ్చు. హూ ఎవర్ వాంట్స్ టు గో అవుట్ దే కెన్ గో. ఎవరైతే కాలేజ్ టూర్కి వెళ్ళొద్దు అనుకుంటున్నారో వాళ్ళ నేమ్ చెప్పండి. నేమ్ దోస్ హూ డోంట్ వాంట్ టు గో ఆన్ ద కాలేజ్ టూర్. ఎవరు షాపుకి వెళ్తున్నారో నా కోసం సోప్ తీసుకురండి. హూ ఈజ్ గోయింగ్ టు ద షాప్ బ్రింగ్ ద సోప్ ఫర్ మీ. ఎవరైనా బయటికి వెళ్తే బయట వర్షం పడుతుంది రెయిన్ కోట్ వేసుకుని వెళ్ళండి. ఇఫ్ ఎనీవన్ గోస్ టు అవుట్ ఇట్ విల్ రెయిన్ అవుట్ సైడ్ సో వియర్ ఏ రెయిన్ కోట్.
ఇఫ్ ఎనీవన్ గోస్ టు అవుట్ ఇట్ విల్ రెయిన్ అవుట్ సైడ్, సో వియర్ ఎ రెయిన్ కోట్. ఎలాగైనా మనం వారితో పోటీ పడాలి. ఎలాగైనా మనం వారితో పోటీ పడాలి. ఎయిదర్ వే వీ హ్యావ్ టు కాంపిటేట్ విత్ హిమ్. ఎయిదర్ వే వీ హ్యావ్ టు కాంపిటేట్ విత్ హిమ్. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, కామెంట్, షేర్, సబ్స్క్రైబ్ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్.